హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకు సమ్ గుడ్ క్వాలిటీ గోల్డెన్ రిట్రీవర్ ఫీమేల్ అడల్ట్ డార్క్ కలర్ డాగ్ అనేది అమ్మకానికి అయితే తీసుకురావటం జరిగింది. ఓన్లీ ఫీమేల్ డాగ్ అవైలబుల్ ఉంది. డాగ్ యొక్క ఏజ్ అనేది 15 months. ఇక డాగ్ యొక్క ప్రైజ్ అనేది 12K అనగా 12,000. అంతేకాకుండా గోల్డెన్ రిట్రీవర్ ఫీమేల్ సెమీ అడల్ట్ డాగ్ అనేది కూడా అమ్మకానికి అయితే ఉంది. దీని యొక్క ఏజ్ అనేది 6 months. ఇక ప్రైజ్ అనేది 12K అనగా 12,000. అంతేకాకుండా గోల్డెన్ రిట్రీవర్ ఫీమేల్ పప్పీ అనేది కూడా అమ్మకానికి అయితే ఉంది. దీని యొక్క ఏజ్ అనేది 40 days. ఇక ప్రైజ్ అనేది 13K అనగా 13,000. లొకేషన్ వచ్చేసి మీర్పేట్, ఆల్మస్గూడ, ఎల్బీ నగర్, హైదరాబాద్. ఇక పూర్తి వివరాల కోసం ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితే అనేది తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.